안녕하세요. 배우 김가연. 포커플레이어 임현입니다. 네, PVC 매트였는데요. 당시에는 1.8cm 정도였고 굉장히 말랑말랑했고 그걸 설치했을 때가 2018년이니까 아이가 3살일 때거든요. 그래서 이렇게 많이 뛰거나 또 막 쿵쾅쿵쾅할 일 걱정이 없어서 딱 거실만큼은 아이가 이제 다치지 않을 정도로 했었는데 지금은 이제 6살인데 제가 딸을 낳은 게 아니라 칼 루이스를 한 것 같아요. 정말 집안에서 우다다다다다 우다다다다 이 소리가 날 정도로 하는데 많이 이제 달리기 시작하다 보니까 아무리 이제 자제를 시켜도 이게 집안에 좀 뛰어다니기가 좀 불안하기 시작했어요. 근데 아래층에서도 그분들은 괜찮다고 하시지만 저희는 죄송한 마음. 그죠? 엘베 만나시고 죄송합니다. 항상 우리들 사이에서는 아래층에서 성인군자가 산다. 그래도 이게 가끔 이제 애기가 늦게 잘 때는 뭐 10시 이후에도 자니까 그때도 우당탕탕 뛰어다니니까 그것 때문에 좀 많이 죄송했어요. 그래서 주로 아이한테 좋은 말을 해야 되는데 뛰어다니지 마! 이런 게 거의 습관화되다 했는데 그 다음부터는 안 되겠다 싶어서 이제 더 깔려고 해보니까 아니 이게 웬 떡입니까? 3cm짜리 무려 3cm짜리 바로 그겁니다 라고 해서 저희가 오늘 시공을 하게 됐는데요. 그 전에는 사실 이제 거실 알만 하다가 이번에는 진짜 전체적으로 요리를 하는 저를 위해서 부엌까지 깔았습니다. 화장실 가는 곳까지 깔고요. 애기들 발소리 때문에 그런 게 아니라 어른들도 이제 쿵쾅쿵쾅 걷는데 네. 이제 그런 발걸음 소리가 아래층에 이제 층간소음의 이제 갈등을 그러니까. 좀 해소시켜주고 저 같은 경우는 이제 매트가 깔려있는 공간 외에 운동을 하고 싶은데 이제 운동을 하려면 이제 매트 위로 올라가야 되잖아요. 애기 잘 때까지 기다렸다 운동하고 그랬었는데 맞아. 이제는 저기 구석까지 이제 다 매트가 다 뻗어 있으니까 뭐 화장실 앞에서 하고 바로 들어가서 샤워하고 뭐 자리만 잘 잡고 운동을 하면 제가 제일 마음에 들었던 거는 다른 게 아니라 아무래도 엄마다 보니까 이렇게 좀 많이 꼼꼼하게 따져보는 편이에요. 그런데 그 데시벨 있잖아요. 이렇게 소음 측정하는 게 지금은 20대로 내려갔대요. 20대 정도면은 이렇게 숲에서 자기랑 나랑 데이트를 하는데 내가 자기한테 사랑해 이 정도래요. 소름 끼치나요? 아니 저는 소름 그거까지 그 얘기 딱 듣자마자 이거는 해야 돼. 이거는 가격의 문제가 아니야. 이거 해야 돼. 라고 해서 이제 하게 된 거예요. 슬슬 이제 걱정되는 게 이제 코로나가 끝나면은 동네 방네 애기들 전부 다 일로 와서 이제 운동장처럼 뛰어놀까봐 그건 안 됩니다. 재택근무를 하는 제 입장에서는 상당히 걱정되는 바이죠. 어쨌든 아이를 위해서 또 나머지 가족들을 위해서 또 저의 건강을 위해서 오늘 전체 시공을 했는데요. 저는 솔직히 감동했어요. 왜냐면 이게 직각을 맞추는 거 그냥 직각차 뭐 이런 게 아니라 거의 기계로 레이저로 이렇게 쏘고 딱 그 각을 맞추더라고요. 그래서 네. 와 이거 그거 하고 첨단공학이야? 피아노를 저희가 구성이 됐는데 피아노의 다리 이렇게 몰려 있잖아요. 저는 그것까지 홈까지 다 파가지고 너무 네. 완벽하게 맞춰주시니까 그냥 감동. 매트가 사실은 아이를 위한 거라고 생각을 했는데 사실 살아보니까 저희 어른들을 위한 것도 있는 것 같아서 사실 제가 임신했을 때 감각들이 발달을 한 거예요. 예민해져서 거의 귀가 소모진 거예요. 위에서 쿵쾅쿵쾅 소리가 지금은 거의 못 듣는데 그때는 정말 너무 잘 들려서 그러니까 예민하니까 계속 듣게 되더라고요. 근데 사실 나는 다닐 때 보면 저희 큰애도 이제 25살짜리 애가 걸을 때 약간 뒤꿈치로 쿵 하는 내딛는 습관이 좀 있더라고요. 그러니까 내가 듣기에도 소리가 나는데 나도 습관적이어서 이 정도는 소리가 안 나겠지라는 생각은 분명히 밑에 날 거라는 거죠. 그러니까 나는 이렇게 해도 안 날 거라는 그런 생각을 해서는 안 될 것 같더라고요. 항상 뭐 자녀들한테 잔소리를 하게 되는데 뒤꿈치 떼고 걸으라고 그런 뭐 잔소리 할 필요도 없어지는 것 같고 그리고 나도 슬리퍼를 짝짝 펴며 이렇게 걸어갔더라는 거죠. 그러니까 나도 인지하지 못한 사이에 나도 남한테 피해를 주는 것 같아요. 다세대 주택에 있어서 이제 매너 필수템? 그런 느낌인 것 같아요. 정말 잘 만들어 주셔서 너무 감사해요. 이건 가격이 중요한 게 아니에요. 저는 이 정도 퀄리티일 줄 몰랐어요, 솔직히. 진짜요? 너무 좋습니다. 강추. 일단 깔고 나면은 절대 후회할 일은 없을 거라고 장담합니다.